Indian Dental Association Tripura bedekni Field Visit wainwi chisa Dental Conference o phasalo manjakha Montri Okra Doctor Manik Saha. A salni conference o manjakha dalbidalni sak naikol kwrwng tei mothani joto beremni tangkrarok. Aro Dental Conference ni luaijimani kokrokno sai baithangni kok narwkmao sawi khwnarwkha Montri Okra Doctor Manik Saha. Bini kok narwkma Montri Okra o sakha, samungni halokno kaham khlaina bagwi joto borokni kwcharono uansukma kaham tongna nangnai hwnwi. Sak hamyarokni sakno kaham khlaina bagwi uansugwi tongo, sak naikolnairok samung khlaiwi tongo hwnwi sawi khwnarwkha Montri Okra Doctor Manik Saha. অনেক সময় আমি যে বিষয়টা আমার নিজের ব্যক্তিগত বিষয় আমি বলছি, এখানে অনেক সময় আমরা দেখি, আমরা কিন্তু এই ধরনের কনফারেন্স আমি দেখি, একটু এক্সাইটেড হয়ে যায়, এক্সাইটেড হয়ে যায়, এক্সাইটেড ইনডিসিপ্লিনের দিকে অনেক সময় আমরা যাই। আমাদের যারা সিনিয়র আছে, যারা জুনিয়র আছে, you are in good profession, যেখানে বসা, চলা, এভরিথিং তোমার উপর ডিপেন্ড করবে আগামী দিন। তোমার চাল চলন কিভাবে থাকবে, তাহলে আরেকটা প্রফেশনের লোক তোমাকে সম্মান করবে। আমি যদি আমাদের প্রফেশন, আমি এটা ডিগনিটি, সেটা যদি আমরা মেনটেন না করি, তাহলে কিন্তু অন্যরা নিশ্চয়ই আঙ্গুল দেখাবে। এর থেকে বেরিয়ে আসতে হবে। আমরা বললাম না যে আমরা যেহেতু আমাদের সার্ভিসটা কুয়াকাটির দিকে চলে যায়, তা আমরা মনে করি কুয়াকাটির মধ্যে ব্যবহার করি। Face is the index of mind, আমরা সবাই জানি। একটা চেহারা দেখলে বোঝা যায় যে সে কদ্দূর কাজের লোডে, সে চেহারার মধ্যে ফুটে আসবে, চেহারার মধ্যে ফুটে আসবে ডেন্টাল সার্জনের এ কি রকম কাজ করছে। আমি যদি কাজ না করি একরকম চেহারা, আর কাজ করলেই কাজের ভারীত্বতেই কিন্তু আরেক রকম চেহারা হয়, এটা অটোমেটিক্যালি হয়। তো এইরকম ভাবে আমি দেখি যে অনেক সময় সিনিয়রদের প্রপারলি রেসপেক্ট করা হয় না, যারা জুনিয়র আছে সিনিয়ররা জুনিয়রকে রেসপেক্ট করে না। তো তার একটা প্রপার যে সংবাদের মাধ্যমে মানুষের সাথে সবসময় যারা আমরা ডেন্টাল সার্জনরা আছি, একজন আরেকজনের সাথে কথা বলা। Hasteni IGM sakham nogo Dental College swnamna bagwi samung saktharwi khlaiwi tongo hwnwi sawi khwnarwkha Montri Okra Doctor Manik Saha. করতে করতে এখন সেই আইজিএমই হয়তো ডেন্টাল কলেজ হয়ে যাবে। তো সেই দিকে আমরা কাজ করছি, হয়তো কয়েকদিনের মধ্যে তার সবকিছু ঠিকঠাক হবে। তো আমি এগুলো বলছি যে কখন কত, মানে, যে এক্সপিরিয়েন্সগুলো আমি বলছি। আমাদের কনফারেন্স হয়েছিল টিপিএসসির পুরনো হলে, এখানে হারিকেন নিয়ে স্কুটারে করে বৃষ্টির মধ্যে ডক্টর, আমাদের অর্গানাইজিং সেক্রেটারি, উনি ভালো করে জানেন, সে হারিকেন নিয়ে অন্ধকার, সেখানে হারিকেন নিয়ে আমরা গেছি। তো ওইসব জায়গার ইতিহাস এখনো মনে আছে। আজকে এত সাড়ম্বর অনুষ্ঠানে এখানে কনফারেন্স হচ্ছে, প্রচুর ডেন্টাল সার্জন, মানে, গোনা যায় না। তো একটা সুবিধা হয়েছে ডেন্টাল সার্জন, যেটা ডক্টর সমিত দত্ত চৌধুরী বলছিলেন যে সবসময় আমি বলেছি যে কোনোদিন ভাবিনি মুখ্যমন্ত্রী হব। সত্যি কেউ কিছু ভাবিনি। এখানে অনেকে আছে কেউ ভাবিনি ডেন্টাল সার্জন হবে। কেউ কেউ ভেবেছিল ক্লাস 10-এ বা 11-এ যখন পড়ে, নোবডি নিউ। তো এটা তো সব ভিডিও করা আছে উপর থেকে, খালি ভিডিওটা ভগবান জাস্ট ওপেন করে দেখিয়ে দেয় যে already it is made, কে কোথায় যাবে না না যাবে। তো সেই দিশায় আমরা কাজ করি। Sakham naikolmungo hasteni yapri kaham khlaina bagwi baithangni haste haphang samung khlaiwi tongo hwnwibo sakha Montri Okra. Bo sak baithangbo khorok samung gwnang dental doctor. Phainai salrogo hasteni sakhamni halokrok bahai wngnai abono tabuk naina banta. Bureau Report, Kokkhorang.